কিতা চাও? মুখে দি কিতা চাও? কিতা চাও? কাম করতে করতে জানে জানে না, হনে অতা করো, হনে অতা করো, ভাত রান্ধো, তরকারি রান্ধো, কুনু কামো বল দেওরা নাই। তুমি আমার মুখে দি কিতা চাও? কিতা চাও? মুখে দি কিতা চাও? কিতা চাও? বেগুন লাগাই তো মানে কি করবে? আরে গুত্তাম নি, দিতাম নি, দিতাম নি আরো গু, আরো গুত্তাম নি। এই ইনকা বিয়াইন দাদের ফুড়ি, তোর আমার লগে অত বড় দুশমনি আবার কিতা? তোর যদি মারবার খিয়াল আছলো, তে আতে মারিলে না? মারলে কত জুরে মাথা দেখু। এর মাঝে মারলে তোমার মেরুদণ্ডর হাড্ডির কইলারিত মারিছ দেখু। এর মাঝে তুই জানোস আমার দাস্ত করতে করতে আমার হকলতা ফস অই গেছে। এখন জানো কিলা কিতা অইবো কছাইন? খাইতে সময় তো আর চাইর বায় চাও না, যেতা পাইলা খালি গপ গুপাইয়া খাইতায়, আনুক্কা বিনুক্কা খানে খাইতায়, খাল কলা রতা দি মাংস দি তোমার রান্ধি দিতাম খাইতায়, খাইতায় কিতে? খাওয়াত লাগলে তো আর বাদ দেওয়া লাগে না। এখন কিতা অইছে? দাস্ত অইছে, বালা অইছে। দূর, উঙ্গা খবিস খানর। আমি লতা দি মাংস দি খাইতে বারো চিল্লাইন লাগে নি, ইতা তো ঘরো বইয়া কলে কলে কইলেও অয়। খালি শরম লাগের নি? এ, শরম কিতা? মানষে হুনিয়া কইবা কিতা, এগু আনিকা বিনিকা খারি। আর তুই জানোস তো এখন, এবার তো কত জুরে আমার এগু মারলে, লাড়িত মারলে যে, একবারে ফুটকিত মারি, লাস্টা ফুটকি বেচা করতে ইচ্ছে তখন যেন। এখন যে আমার লুজ মোশন, এখন যে আমি দাস্ত করতে পড়াইছি, তখন আমি তো আগা দিতেই বাবার। ছি, এ। ও, হর বুলি হর, আমি বাথরুমো দিতাম কি যাও, যাও, যাও। ইয়া আল্লাহ রে মাই। শরীলর একবারে হবদুয়া ছুটি গেছে। এক ঝাটকার লগে বড়ে উড়ে পর্যন্ত লড়িছে। আর তাই তো মারিয়া একবারে হকলতা ফস করি থইছে। এন্দে বেতা, এন্দে বেতা, এন্দে বেতা, এন্দে বেতা। চাইরো বায়দি খালি বেতা আর বেতা, দাস্তর লগে খাবড়ি আগা। ও আল্লাহ, এখন তো কিলা যাইতাম ডাক্তারর গেছে। ডাক্তারর গেছে ওষুধ না খাইলে তো আর বন্ধ অইতো নায়। কিতা রে বুলা এন্ডার বাচ্চা, তোর হালত ইতা কিতা? কাইল নু দেখলাম বালা বালি অনো বন্ধ খুলো রে। আর মাতিও না রে বা, বুড়া চাচা, আমি খাইছলাম মরকির বলা আম। আর অউ যেন কিতা, বুঝছি, অউ তো মরকির বলা খাইছো তা আম, এর লাগি বারইয়া যায় তোর ফাম, না করছি বেটা খাইতে না কসমা আম, খাইলে তো দাস্ত অইবো। তোরে কে কইছে আম খাইতে? অউ যে গরমর সময়, আর অউ যেন কই আম যেতা খালি গাছ তনে তলে পড়লো কি টুকুটা দি বাড়িয়াইয়া, অগু আনি হারাই দে রে গিয়া। ই বিয়ান্দারে এখন কিলা বুঝাইতাম, আমি লতা দি আর মাংস দি খাইছি। এই, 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 হিবায় কিতা দিয়ান দিলে? অউ যে তুইন ফেট হিবা হামাইয়া। ইয়াল্লা, ইয়াল্লা। ও চাচা, চাচা, ইয়া না রে বা। ইয়াল্লা। যদি মুই যদি তেলর তলর গেইট খান খুলি যায়, তে মনে করো তেল কালবাড়ি গেইট উগার কুনু বেটা নাই যে বন্ধ করতা। ওই না গেইট কি? তুমার যদি দাস্ত অয়, অখান কও না। তুইন খানো যাইতে? ওলা বুঝছো নি, আগলো ছুড়াইয়া দেই, বুঝছো না? ডাক্তারর গেছে যারে নি? কইলাম ডাক্তারর গেছে যাইমু। আর তো অবস্থা একবারে বেশি খারাপ। তো এক কাম করো, ফার্মেসি তনে থুড়া ওষুধ লইয়া আয়, যা। যা, গন্ধ করের। এখন গন্ধ দিলিছে না নিমকা বুড়ার বুড়া খানো, অথচ মাতিছত বেটা গন্ধ লাগছে না তোর। হুঙ্গা ফেদা উড়া, ফেদা উড়া খানো। সেও আর বড় আগ্রা। ইয়াল্লা। কিলা যাইতাম বা কথা, শরীলর একবারে হবদুব চারা উঠি গেছে। হাই রে হাই, কি জিনিস মুখো দিলে ফিনিশ, তার নাম আম খাইয়া বাড়াইছি কত বড় কাম, আর লতা দি আর মাংস দি। সব মিলিয়া এক জাগাত বাড়াই দি খাবাই দিছে একবার আমার ফাম। অত মাইর মারলো কালা গাইয়ে রে, বিনা দুষে দুষি আমি অত মাইর খাইলাম। কিতা রে কালু আন্টি, কান্দস কেনে, কুকাস কেনে খালি? পেটুট খারাপ নি তোর? না রে ভাই, পেটুট খারাপ অইছে না। ও তো ঘরো যে আনছি, এখন এমন এক জিন্নাতর পয়দা এগু। এগু কুনু মানষর আকৃতি নায়, বুঝছো নি রে ভাই? ইগে খাইতেও মারে, বইতেও মারে, ফুতিতেও মারে, উবাইতেও মারে, বুঝছো নি? হেদিন ভুল বশতে, বুঝছো, প্যান্ট এগু পিন্দাত লাগছিলাম। আর তুরা লাড়ি বুনতে লাড়ি বাড়ি গেছিল, যেহেতু বুঝছো নি, লাড়ি তোরা বাড়ি গেছে, প্যান্টর রাখে দি। আর ও না কাটু বাড়ি দিয়ে উঠে উঠাল না মারিচ্ছে রে ভাই, ই থাকার বিষে লড়তাম পারি আর না। ঠিক আছে, তো তোর ইনো বিষ অইছে, ইনো মারছে, এখন কুন জিন্নাতর কথা কইতে, মাথার নুফে দি সব যার গিয়া। আমার বউ, তুমার ভাবি। ওহো। ও, কালা বেসকুন্দা ওগুর কথা কইয়ার, বুঝছো নি? ই বেটি যে জল্লাদ। ওই, ওই, ও তো মাইর মারছে রে ভাই। ওই বেটা, জল্লাদ বেটিন ঠিক করার একটা বুদ্ধি আছে আমার গেছে। তুই যদি রাজি অস আর আমার কথা হুনস, তাইলে তোরে কইমু। কিতা বুদ্ধি রে ভাই, ক। ও হুন, আগে জানতে তো আমিও তো বিয়া করছি, বাক্কা কয় বছর অই গেছে। আমার বেটিও ওলা খালি চিল্লাইতো। আচ্ছা, আচ্ছা। গটার গটার করতো, যাবার বাদে কাঠি বাড়ি দি বাড়ি আইতো। ইতা বাড়ি খাইতে খাইতে এখন মারে নি? এখন মারতা, ও ওলা সিধা, বুঝছো না নি, সিধা পুরা, ফাট কাটির লাখান। ইতা আবার কুন মেডিসিন দিলা? ও যদি তুই হুনস, তাইলে কইতাম, হুনবে নি তুই, ক। ওই, ক রে ভাই, ক রে ভাই, ওগু তো চাইরা মুগো ওলা যদিও অয়, যেহেতু মনে করলে তাইলে তোরা আসান ভাই, আরে খালি ওয়ান্ডি। কইয়ার আরে, বুঝছত না নি? ও। তুই বদলা বদলি করিলাই। বদলা বদলি? বুঝছত না নি? না, বুঝছি না। ও তো দুইজন বদলা বদলি করিলে, দেখবে সব লাইন অই যাইবো। তুমার বউ আমার ইচ্ছা। হ্যাঁ। আর আমার কি তুমি তাই নি? হ্যাঁ। তোর তো সুন্দর আছে রে। তো অইবো মানমু নে, সমস্যা নাই। দিলা। কিন্তু নিতে তো আছা, কিন্তু আমার একটা শর্ত আছে। শর্তটা অইলো গিয়া, আমার বউয়ে বুঝছো নি, সপ্তাত একদিন নায়। যেহেতু মনে করো টানি টুনি লইয়া যাওয়া লাগে, কিন্তু নায় না। এর পাতলা একটা গন্ধ আছে, স্মেল আছে এগুর গতরো। ও বেটা কালু হান্ডি, ইতা অসুবিধা নাই, বুঝছত না নি? আগর আমলি মানষে কইতা ইখান জানোস না নি, আগ আটে ফথ অয়, আর আ মানু মানুষ অয়। অউ যেন আমি নুরুল, নুরুল হুদার দাল লইলে সব এমনে সিধা অইবা, বুঝছত নি? কইয়ার, ইনো আর সময় নষ্ট করিলাম নাই। একটু তাড়াতাড়ি গিয়া উলট পালটটা করলে বেশি ভালা অইবো। আর কিন্তু মাথা আছে এরখান, চল, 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 এই ইগে ধরি গেলে কি? চল, চল, আয়। মাথার এখান অইছে কিতা জানোস নি, আমার বেটির দাদি বেশ বাবুই করতে পারত না। 1.5-2 হাত জাগা হরিয়া বইয়া গফ করবে, ডিস্টেন্স বেজায় রাখিয়া। তে তোরে বইতে দিলাইমু নি আমার বেটির দারো। আয়, ইখানো ভিতরে আরো বহুত মাত আছে, আয় তুই না, আয়। অইবো নে, অইবো। তোর বেটির দারো বেশ বইতাম না, খালি গফ করমু রে, এই সেই গফ। আয়, খালি কিছু বেড়াছেড়া করিস না রে ভাই। চল, চল। তোর কথা তো ভাই ফেলাইস না কিন্তু, দম লাগে আমার বউরে একটু ডাক দিতে। ও মাইমুন, ও দাল লাগে, দাল লাগে, দাল লাগে। ও মাইমুন, এর লাগি তো বাড়ি আইতে। এই, দেরি করস কিতা লাগি? খালি, খালি, গুন্দরা এখানে, গুন্দরা এখানে। আর লগে, লগে ইগু কিগু, লগে ইগু কিতা রে, ইতা কিতা, ইতা কিতা? কিগু? না, ইতা কিছু না, ইতা অইলো গি আমার সকাল বিকাল একটা পেটিদারি, যেহেতু আমার কন্টিনিউ লওয়া লাগে। এতে কোনো বেজার অইস না, দাল লাগে, হবে। মারিলিছে রে বেটা তোর বউ, আমি যেগিলা জানলে আইলাম না অনে। ওই, তুই তোর বলা লইয়া তুই তোর থাক, আমি বদলা বদলিত নাই রে, আমি যাইয়ার গিয়া। এই, এই। বদলা বদলি রে। না, কিছু না, কিছু। ও ভাই, ও ভাই। কিতা অইছে? উবা রে বাবা। আমারে আনিস না রে বা। আমার এমনেও দেখ, কমজোরি মানুষ আমি, হার্ডে আর খালি OLA miss call মারে। ইতা বাড়ি খাইলে আমার হার্ড নাই অই যাইবো। আমারে ছাড় রে বা, আমি যাই গিয়া। আমি যাই তো। ওই, আইছো তে, যে একটু কামটা করিয়া যা রে। ভাই, শুনা ভাই রে ভাই, দম লাগ যাইবে। লইয়া যা, লইয়া যা। আইলিছো তো আমারে বিপদি। আমি কিচ্ছু বুঝবাইলাম না, কিতা খালি নেওয়া দেওয়া অর আর কিতা বদলানি অর? নেওয়া দেওয়া কিচ্ছু নাই, আমি কই, নেওয়া দেওয়া, কই করে, তুই ক। ওই বেটা, আমারে বেকার মাইর খাওয়াইস না, বুঝছত না নি? তুই কস না। ও তুই ক, আমারে দিন কইতে কিতা লাগি? আমি ডরাই গেছি, তুই ক। ইগে তার ওই হদিয়া নাইলে, তুই ক বেটা, তুই ক, তুই ক, মাইলর মাইল কিন্তু না, তুই ক, কইলে ইটা বুঝবো। কইতাম গো, বুঝছস না নি? ওই, ওই, আমি ও পথে যাওয়াত আছলাম, তোমার থানার ও পথে দিয়া। ও হে খালি কান্দের খালি কুকার, আমি জিগাইছি কিতা অইছে, ও হে তার দুখ কইছে, বুঝছো না নি? কইয়া কয়। কিতা দুখ কইছে? কইয়ার আমি হুনো, কইয়া আমারে কইছে কিতা, হে আমারে বুদ্ধি দিছে। আমার বাড়ির বেটি আর তুমার বাড়ির বেটি, বুঝছো না, বদলা বদলি করিল তো, মানে তুমারে আমার গেছে দিলাই তো, আমার বাড়ির বেটি বুলে তুমার গেছে, ও কথা আমারে বুদ্ধি দিছে। ও মাই রে। তুমি বলো, তুমার বেটি বদলাই, বেটি বদলাই দিছো নি? বেটি বদলাই দিছো নি? ওই ভাই, আয়। ইখান আমি কইছি না রে, ইখান আমি কইছি না। ওই মুখে বেড়ার বেড়া, তুই ভাই তো খালি যাস। মরে মার খাবাই দিবে তারে কিনি। ও ভাই, আয়, তুই ওগুনি, আর তোর কো আমার দেওয়া লাগবে না এটা। আবার দিবার মাত মাতে, আবার দিবার মাত মাতে। ও বউ। ই আল্লাহ রে, মাই জানা মারাই দে। ও সোনা ভাই নু খালু আন্টি, তুই তোর বলা, তুই তোর লইয়া থাক রে বা, আমি নাই। আমার বউ বহুত সোনা আছে, বুঝছো, তান সুখে শান্তিতে আছে, আমি যাইয়ার গিয়া। আমি নাই, নাই রে। এ রে, ঘটনা কিতা অইছে আমারে খুলিয়া ভাঙ্গিয়া কইলে, আর নাইলে সারা সারা তুমার পিঠিত ভাঙ্গিলাইমু। ও, কইলাম, কইলাম, কইলাম। যে তুমি নগর আমি অনো গেছলাম, বুঝছো না, ফটো বইয়া বলে আম গাছো তলে বইয়া আমর ইন্তজার করি, আমটা পড়বো, বাতাসে দিব, আর বাদে মুই ওটা খাইমু। আর তো মুখো আম বিদলাইছি রে, আর হে কান্দি গিয়া আইছে, ওটা না, কিন্তু কান্দি গিয়া আইছে, আল্লাহ জানে। ও যে কাস্টারের মুখে আইয়া বুঝি পড়ে, দেখছে আমি কান্দাত, আমি তো কান্দরাম না, তুই যেহেতু আমারে কইলাম কান্দরাম আরি। ইয়ার বাদে হে আইয়া কয় বুলে, তার বউ যেগু, আমি তোরা বিস্তারিত ভাবে কইলাম, তুমি আর যেহেতু একটু মহব্বত করো, মায়া করো, আর যেহেতু মারি দেও আর বিশেষ সময় বিশেষ একটা। ওখান তারা কয়, "কি কইলাম আরি?" উঠিয়া কয়, "তে কাম করতে, তুই আমার বউ কিনে কিনে, আমার বউ শান্ত শ্রেষ্ঠ খুব ভালা, আর তোর গু মরে দিস না, দিলা, দিলা।" অত মনে ওখান কইছে, কইছে, কইছে। গিয়া বেটি বদলাইবার গফ করদায় না নি বেটি, আর কোনোদিন বেটিন বদলাইছলায় নি, বদলাইছলায় নি? কোন মুখে, কোন মুখে কইলা হগুর বউ আনতায়, কোন মুখে? কেউ দেখের না তো বউ, দেখে না জানি, ইতো অইলো গা পুরুষ নির্যাতন। আহারে। যেহেতু বুঝছো নি, ও খাইলাম আর বুঝছো, আচ্ছা, একটা মাত অইলো গিয়া হুনো। যেহেতু অইলো গিয়া মনে করো, ও যেন একটা জিনিস, আমি তো কেনে বদলাইবার কথা কইরাম, কারণ এই বেটা মানষে জানইন, তানর ভিতরে কতখান নির্যাতন চলের আইজ কয়েকটা দিন থাকি, অতদিন মাইর খাইয়ার, ইতা কি কুনু বেটা মানষে খায়? ওই হিসাবে মনের দুঃখে কইলাম আরি। আমি করি একটা কিতা? তুমি খাইছো, তোরও কেনে আমার মাইর খাইবার? না, না, তুমি তো কিচ্ছু করতা না। তুমি লাগে দুধে দোয়া তুলসী পাতা, একবারে তুমি খুব ভালা। ও আখতা গুনি ঘুমাইবা বেজ হইতে, বুঝছো না নি? আর সকালে উঠে মরে পাইতা নায়। রাইত গাইট ফুচকা বান দিমু। আর ও আইজল মিজোরাম হনো সিমেন্টর কাম করবা তাই গিয়া। যা, যা। আর যাইতাম না, যাইতাম না, যাইতাম না। যাইতাম না, যাইতাম। গরো আইলাই নি? আইলাই নি গরো? ও বউ, আমার ইসনা রে গো বউ। যাইতাম না মিজোরাম।